閣一个經17.23，也是佇薩瓦蒂城的外，也是這個阿那達賓迪卡的庵啊，佛佮伊的地主佮可能有在家人本啊，伊講經啊，佛講有信心的有寶伊，若是伊有孤孤一個後生囝爾，真正俗的。了若是伊愛教這个囝，應該按呢教伊。囝，汝大漢了，著欲學像那個จิต有寶石，佮哈達卡有寶石。若是汝出家，汝著欲學那個沙利布達、舍利弗，佮摩訶蘭那、目犍連。佛佮這个地主講啦，若是這个有寶伊啊，有信心的有寶伊，就是講查某查某拜佛的信徒啦。伊若是有一個囝爾啦，一個後生囝爾啦，查埔囝爾，真正俗的啦。了伊欲教這个囝啦，伊應該共伊按呢款講啦，講後擺你大漢了啊，你著欲學那個這个這个兩个在家有寶石名做จิต佮哈達卡啦。這佛會點聲，這个兩个จิต佮哈達卡是趁著三果的有寶石啦。伊人真正有道德的人啦。雖然伊人有家庭啊，tapi 伊人本愛修行啊，所以伊人住佇伊人的厝啊，伊人對佛了啊，伊人的生理啥物，伊人就莫做了，交予伊某伊家庭的人顧啦。了伊人清白受八戒，逐逐日本受八戒，了伊人閣無大雙房間佮伊的某啦，了伊人家己按呢款修行，修行了伊人趁著三果啊，所以這个兩个真正有道德的人啊，佛講啊，愛學叫伊有信心的有寶伊啊，愛教伊囝講學那個這兩个啦，了若是出家呢，愛學那個沙利布達佮摩訶蘭那啦，因為這个紲落來佛閣有講啦，佛講啊，比丘們，จิต佮哈達卡是我的在家有寶石的模範，沙利布達佮摩訶蘭那是我的比丘的模範，模範是華語叫做模範啊，榜樣啊，是講一個真正好的範啦，佮了人愛應該對啦，應該學的啦，無講 model 抑是 standard 啦，所以佛講啊，查埔的呢，在家人是愛學那個จิต佮哈達卡啦，若是出家愛學那個沙利布達佮摩訶蘭那，這个兩个是第一關了的啦，了當今的人啊，咱看真正濟爸母，若是有伊的囝，伊就愛想講，叫伊囝後擺大漢了，都愛做 doctor，還是愛做 engineer，還是愛做 lawyer，較久的人啊，無按呢款啊，無按呢大的心啦，佛愛叫伊人啊，毋是叫伊人做老君啊，啥物啊，叫伊人做對這个這个จิต佮哈達卡有寶石啦，咱唐人啊拜佛啊，真正濟物件無啥物，那個無啥物正正對這个拜佛的人啊，你看咱唐人佇馬來亞，若是真囝講欲出家啊，較濟爸母真正煩惱啊，真正無歡喜啊。tapi 佇暹地啊，抑是錫蘭，抑是緬甸啊，伊个囝無無想欲出家本啊，爸母真正歡喜啊，愛叫伊囝出家。有的若講緬甸抑是這个錫蘭的出家人來啊，咱共伊人講話，問伊人幾歲出家，有的講12歲就出家了，有的15歲，按呢後生。啥物事呢？伊人的爸母啊，真正歡喜，予伊人出家啦。這个伊人拜佛的國家啊，若是講伊囝出家做一个出家人，伊人真正歡喜了。伊人若講人看伊會起本啦，了伊人知講伊人趁著爾濟功德啊，了，這个巴利教那佮紅教啊，有的人對紅教的人，若是講伊囝欲做這个神父 priest，伊人本真正歡喜啊，伊人無講責伊人的囝啦。